ఉప్పెన సినిమాలో రంగులద్దుకున్న సాంగ్ ఉంటుంది. కాన్సన్ట్రేట్ ఆన్ లిరిక్స్. ఎందుకు చెప్తానో అర్థమవుతుంది. రంగులద్దుకున్నా తెల్ల రంగులవుదా, పూలు కప్పుకున్నా కుమ్మలల్లి ఉందా, ఆకు చాటునున్నా పచ్చి పిందలవుదా, మట్టి లోపలున్నా చెంట వేరులవుదా. ఎవ్వరి కంటి చూపు చేరలేని ఎక్కడ మన జంట అవసరాని చోటున పద నువ్వు నేనుందా. అర్థం ఎక్కడుందా ఆ వైపు వెళ్ళకు, నీలో ఉన్న నేను కనిపించిపోతాను. అర్థం ఎక్కడున్నా ఆ వైపు వెళ్ళకంటా, నీలో ఉన్న నేనే బయట పడిపోతా. నీలా నీతో ఉండడం కోసం చేయని ఈ చిన్ని పాటి మోసం నేరమేం కాదే ఇది మన కోసం.